타키나 아스메 요닐로멘자가 간자 푸티 미카라토 파파치야 와 능가텔 해파치야 타코좀 시행리야 불라이제테오 와 제야 와 아 누나가 다음 타이도 켄다나 정가 항려 오 啊，路哥行了呀，不吃，你老们怎么路陪弟弟？哦，人哥弟弟呢？哦，人哥弟弟了，哇，该中香了，该中香了，哇，中香了，要过了呀，刚才有到元宵，让一个路哥嘛，你这个。 哇，好过好过，你到也是种些是，种些头啊，你，啊，哇，种些的掉了，哦，我都比较有了，哦，我都比较有了呀，我瞧准个掉，哇，人高头，不切我过，咋过咋过，都是路高呢。 哦，扔的掉了，哇！电脑呀，看见路，看见搬到毛。哦，扔个石头里喽，不巧，什么个的，到看见扔个的掉了哟，奇鸟的掉了，那个呢？哦，扔个石头呀，过来呀，过过哟。哦，扔石头掉。哦，这个了，扔个更高的哟。 啊，那暂时录了呢，我那个脑筋呢，太多了呢，太多人搞到了，啥也得去报的，我到看见人搞到高空高了，我到看见那人人搞高了，哇，老爹说搞的掉了哟，不巧，个没有搞个没，都有几到来就是人找恁谈的呢。 一上街呀，搞买还一上街，有的一街都一两个，就是来弄的不要。哦，人搞掉了，哈哈哈哈哈。龙虾头，嗯，龙虾，这龙虾呢？这龙虾的当地呢，搞有么个吃个老好片啊？哎，龙虾的龙搞的掉了哟。OK， 哎，那爹，侬那他们太多，那哪一天的呢？哦，中学了。哦啦，中学，这来有一节课呢，啊，这都能做，还不要？哦，中学的，这都能做呢，到哪给？没事了。但是你要做还搞没够，那到哪找哪给啊？你，哎，你。 啊，个人跟他们给太多。OK，搿么真的搿能谈？太多的话，怕把钱，就就舍得包下，就啊，就直接没有看见到呢。哎，搿来去包的跟他都容不下，哇，容些的点。OK，搿么是的点。我抢到了个，老板子，搿种家看见了，就把钱一天，容些吃不了，也是容些的。 而且呢，到看见钱拿的，到看见钱拿呢，而且用鞋就过了。到钱容易，哎，有用鞋到，用鞋点有个木头包的呀，嗯，给。哎，我嘞呀。那个在广东，我不要，嗯。哦，用鞋擦。 到看见车，看见人上高楼。哎，起码路哈。哦，这个是这个年纪，不对。再去跳。但是我记得不，我学。嗯。刚刚。哦，很这样啊。哈哈哈。恐怖你啊！哈哈。 嗯，真的够要做，打多了，这说打的多，嗯，OK，安得吗？嗯，做手吗？做手，哦，真的人高不浅，嗯，哎，没得不浅了来吗？嗯。
có xe trời ở thế thầu con hàng đó chờ khán giới mua ngàm tê nà chờ con hàng cho rong câu hàng ờ cả món của mình cho nó thì giờ đi có món khẩu gì ờ ờ vậy cơ cho nó khẩu thật có lúc con chơi nó cho khẩu của mình hả ờ do mà do mà nhiều đi nửa quân đó xin nhớ nửa tay đâu hết giờ có cũng giờ nhà cửa có gì tiêu cũng xài thì có lấy cho sơn được có chơi trong có hàng ở cái này có cho ở ao má ở cái chiếc khăn nuôi ôi cái giờ tao muốn cái gì có la có đỡ cho một chiếc cái ta ừ thế này mất chi hả ờ chân cầu chân cầu tiêu nhẹ tăng trò ồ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  ờ chị xây ạ là hôn để cổ free nữa à thì chúng mua cho nhỏ nhỏ để cho chị xây ạ ừ ừ ờ hay ạ ừ chị rong câu cho đi nữa ừ thì cho khổ rong câu hay cho họ ừ sao nó có vậy sao sợ thì à chị rong câu cơ này thì à ờ ừ, có nhà chị có khờ mà bác sĩ nếu mà sẽ là thằng trò chị bác sĩ mà khờ thằng trò có khờ có chê rồi anh đeo rồi chê bó sải rồi chị bó sải ờ mất nhỏ phi cô chị có áo sư nó mà chị có áo có thứ hay cô lá ok cô chị có áo ít chất sang nó cô na ok cô mà áo ít chất nó thật tư bình mô cô bay ờ nó thế rồi nhỏ mới chất năn đi nó bắt chế này họ cả cô áo ít chất thật tư muốn nó ngắn như này cho cái chị tao mua được là lô dạ chưa chưa tới mua này là mình chờ người vô nhỏ là trong đó có gì tới đây trong xe à tôi khập à tôi khập bao ok để ơ trong xe hàng đi à cho nó đau đi nè trong xe thì tia lên luôn chứ không phát tài không phát tài không phát tài à đi chẳng nuôi bé bé sai toàn những phát chỉ phát tài chứ chị không có gì tất nhiên mà dù bé dù thế nó lại những phóng nhiên đơn đau vậy hả chị à dù cuộc dù chỉ mới nhé chị dù cuộc cuộc sinh nhen à chị dù chỉ cái dù lấy á chị ô những cái thế à ờ vậy cơ ờ có chở tao cho mà ừ có chở tao mà mua chẳng chua ai ai chỉ nên mình giờ tôi ăn cho giờ mà với cho chỉ lo nấy ó lăng à ừ ừ chẳng dục không nên tao ê rong rong xé cái li na nãy chừng vừa trâu bắt xe ướt chị ướt rong xé cái li chị ướt trả cá bay rồi ê ướt bay chị ướt xa à chị học bắt xe ướt trả bèn bao ướt đục khăn nè chị bèn mà xí hô chị ướt bay hay đông ngờ đông ngờ trả bèn tôi bay sáng nay thì à còn nữa bỏ nay thì à đầu thì cũng xuống ngờ à họ tôi phèn để chị tôi cho chị ta kí nữa mà tôi ta kí nữa tôi ô ta kí nó bèn một tờ lỡ rồi nên kí nên kí vậy nên gõ vậy ờ giờ cái tiền ta kiếm nó mất to, nên cứ sợ sợ tôi sẽ nên bỏ nên thia tiền tôi phải bé mà mua ok, thì phải luôn trung trung chúa, à, sẽ học thì bé mà đi học tất cả lo xin chỉ đồ nè,
เจเป็นป้าไปอ๋อโอเคเดี๋ยวไปเลยโอลี่อ่ะโอลี่ก็มาโฮให้เป็นมาชื่อคุณโอ้ขงชอนเต้าที่เตี้ยนี่มาเป็นมอเขาหรือเต้าเต้าหนังชอตอนนี้เลยโอ้ไอ้ป้าขันยากูต้องมาก่อนเลยอย่างป้าปันเต้าป้าหนึ่งก็เดี๋ยวก็มาตัวก็มาป้าไปป้าก็จะป้าอยากจะทำโมเมกาโอเคนะเนอะว่าชอบไปแล้วไปแล้วมันคืออีแสนเลยเจ้าขาเราก็คืออีแสนเลยก็ต้องเสียชินะก็ต้องเสียต้องเสียต้องเสียเดียก็ช่องฉันเราต่ออีแสนเล่นหนึ่งหรอที่พอนอปัจเจียกูพูดเนี่ยก็กูอยากกูต้องนอนกับปุ๋ยติโฮเทลติโนเทียต่อปุ๋ยมันผาเดี๋ยวอาชีพเดี๋ยวเราไปมันจะเงี้ยเศร้าเดี๋ยวห้องเราอีห้องเราอีกูให้น่ะไม่ได้เป็นสังคมนั่นเราเงี้ยเศร้าอย่างเจ๊เตี้ยมาขอร้องมือเจ๊เราปุ๋ยเที่ยวให้คอได้จังเที่ยนะเจ๊งกับกูจีสาก็เที่ยวเที่ยวหล่อเที่ยนะเจ๊ว่านักมอนะเจ๊เลือกตัวนะเจ๊กูตัวจีเจ๊นะเจ๊โอ้สามมือนั่นไอ้ปุ๋ยเจ๊มันผาแล้วให้ร้องอีช่องเดี๋ยวเจ๊ก็ต้องจิตเจ๊เลยอ่ะต้นชอบพ่อไปเชื่อปืนติดน้อยหมอเจ๊ถ้าเกี่ยนะเจ๊อีฉี่ยังเชื่อถ้าเกี่ยอีฉี่จงตู้นะเจ๊อื้อตัวปืนซื้อหอกตัวโน้ไล่ปืนหลอดเจ๊เดี๋ยวกูจิการเนี่ยเดี๋ยวก็จิการที่ก็กันเหลี่ยก็ซื้ออ๋อจิการที่ก็ตัวปืนพ่อไปเชื่อหอกตัวติดเจ๊หมออย่ามาเจ้ากี่ดาวตัวโอ้ลินได้จ้าจ้าคือดาวตัวปืนจะฮอตเชียวเลยแต่ที่นี่ย้อนถึงว่าเขาเหลือจะไรนั่นนี่เหรอคือในตัวในชีวิตของเราจะเขาเหลือจมตัวซื้อเลยที่ชีวิตชีเนี่ยไอ้ฉันจ้าก็เลยรักตัวฉันจ้ามาตัวตอนนี้น้อยอ่ะแต่แกจิตเขาพูดจริงตัวก็ยังเป้าจังกูจะรู้ก่อนก็รู้ที่ไหนที่ชีก็น้าว่าเสียดูจีหลังกูเรื่องที่จีรังก็กูเก่าศีรษะเดี๋ยวลำบากตุกของเราตุกของพยางเองมุชาเขาไปใช้เราจำเมนูรายการเที่ยหรือรสชาติเจ้าของเราเจอีหลังปืนนะอีรูอีห้องเราเจ็บปืนเป็นหลังเจ้ารุ่นแต่นอนเจ้าออลหลังปืนจะป่านมันพอได้หรอต้องดูเลยรุ่นแต่นอนออลหลังปืนอะไรต่ออย่างนะอย่าเจ้าล้อหลังล้อปืนไรปืนจะจ้าตีนอนปืนมาปืนยอดถอดมาให้พ่อไปใช้ปืนหมอนเดียนเจ้าชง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 เขาใช้สังสารีน้องแต่เจ๊ไอ้ยาอาปฏินะเว็บปืนไปอาปฏินะก็จะไปดูเกย์อย่างเจ๊ไอ้ชิเน่ปฏิปุ้ยลุงหอกเชิดปะกระเช่นดอกปืนเลยก็เชิดแต่ถ้าปฏิปุ้ยก็เชิดสีดอกปืนสุดนะเจ๊ปฏิปุ้ยเจ๊สีเดียดเดียวเดียดเดียวแต่ก็จะก่อกระดูกเขี้ยวนะก่อกระดูกเขี้ยวจริงจ้ะโอ้นี่เชิดก็เชิดชิมอปล้อมมัวเลยอะมันน้อยอ่ะตัวแม่ไอ้ลูลูกับชิมุกอดออกมาก็เนี่ยป้ามุกอดออกมาเดี๋ยวเราจะไปทักช่วยกันแล้วจุกอนเนี่ยอย่าต้องอึดจิตสาวให้เราจะไปแต่งนักอึ้อหน่อหมอใต้อึ้อจะอึ้อจะแต่งตุ๊กแข่งกับอึ้อให้ให้อ่ะหรอให้ในมือถือของเราหรออึ้อหมอเต้นเช้าเนี่ยเรามันจะได้ไปต่อที่เพลงได้ไหมเพลงก็อ๋อเจ๊เพลงก็ต้องทำกับน้องไทยด้วยช่องไปไหมบัสเชียเชนแล้วนะฮัลโหลไปฮัลโหลตัวนี้จะของมูไปก็ใช่โอ้โอ้โอ้ยังเฝ้าจังเดี๋ยวกูรู้ก่อนแต่ชีวิตก็แล้วอาจจะคนนี้เนี่ยของก็มันเองอันนี้เดี๋ยวกูเนี่ยจะเดี๋ยวฉันไปจ่ายเนาะหาที่มาเก็บของก็มาค่ะฉันก็คือเด็กคู่คู่ที่สมัยฉันนี่มันก็ตาที่ครับเสียปัจเจียชิบอกที่ก็ต้องอยู่ตัวรู้เชื่อตัวรู้ไปแล้วเราจะต้องกูอ๋อเนี่ยใช้อื้อใช้อ๋อปปปะจังตัวโอ้จังตัวดีซึ่งเดี๋ยวใช้ตัวน้อยไปเดาเมนูยอดละนอดใช้ใช่ไหมนอดเจียวไอ้หน้าหมูฉันซอสหน้าหมูใจจีไม่หมูกรอบข้างในเนอะหรอใช่แต่น้องก็จี้น้ำหวานนะ
หมอเราก็เรียกจู้อ่ะมาชิตอลเลยอ่ะมาชิตอลอยู่เตียงนอนเลยแต่เราอยากไปไข่ดาวดาวอีลูกชิ้นชิ้นนอนเราคนนั้นมั้ยใช่ดาวอีลูกซะดาวอีลูกจะไปจังจังดาวลูกนี้เมนูวิชาสิล่ะเป็นน้ำตัวหรือว่าปลาใหญ่ชอบอะไรนี冷冻了就冇用，辣壳唔来着。那你搞哪滴？那粉，那粉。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 ให้เราน้อยมาโอ้ยผมเพื่อคือขมันต่อยังไม่น้อยยังไม่เจ๊เด้เลยอ่ะเชลบังเกียร์และอัปเดตป้ายาล่ะเจ๊เดี๋ยวห้องจะห้องก็ชุดๆที่อยากทำนะเราที่กี้เดินมาเดินมาอีมาเต้าสมุทรชี้แสงเย็นอยู่ฮะเล่าแสงติดเชื้อติดเชื้อเล่าแสงโอเคครับ